พี่น้อง หลังจากเกิดเหตุการณ์น้องฮารุนโซโล่ไปเสียชีวิตอยู่ประเทศจอร์เจีย พี่น้องเอ๋ย เขาเจ้าก็เลยไปนำซอกนำค้น มันบ่ได้เกิดแต่กับน้องฮารุนเด้ มันเกิดกับน้องนักท่องเที่ยวสี่คนนำกันแล้ว เสียชีวิตไปสาม หายสาบสูญตอนนี้หนึ่ง ในเวลาที่ไล่เลี่ยกันเนี่ย พี่น้องเอ๋ย อยู่ในเขตของเมืองหลวงของประเทศจอร์เจีย คือเมืองกรุงทบิลิซีเนี่ย พี่น้องเอ๋ย สี่คนแล้ว สี่คนแล้ว คนแรกเขาเจ้าออกมาเปิดเผยเนี่ยเป็นชาวรัสเซีย พันนะว่าเกิดเหตุตั้งแต่เดือนมีนาคม วันที่ 16 มีนาคมนี่ เดินทางไปกรุงทบิลิซี พี่น้อง เข้าพักแล้วบัดนี้ กลางดึกของวันที่ 16 ก็ยังถ่ายรูปโรงแรมติดต่อนอเนียงกับเครือญาติพี่น้องป้องปายอยู่ ล่าสุดนั่น ตี 1 40 นาทีของวันที่ 17 มีการติดต่อทางโซเชียลอยู่ หลังจากนั้นเงียบหายไปเลยพี่น้องเอ๋ย ญาติพี่น้องก็เลยสงสัย ก็เลยบอกโรงแรมไปเช็คให้แน่ พบว่าเสียชีวิตอยู่ในโรงแรมเหมือนกันนี่ก็ได้ ทางกระทรวงมหาดไทยของจอร์เจียมาแถลงการณ์เบื้องต้นว่าไม่พบร่องรอยการถูกทำร้ายร่างกาย แล้วก็ชันสูตรการเสียชีวิตตามมาตรา 115 พะนะว่า ล่าสุดยืนยันว่าเสียชีวิต สาเหตุการเสียชีวิตยังไม่แน่ชัด ว่าซั่น อันนี้คนที่หนึ่ง คนที่สองนี่อายุ 23 ปี เป็นนักศึกษาแพทย์ชาวประเทศอินเดีย พี่น้องเอ๋ย มีผู้พบเห็นลาวล่าสุดวันที่ 14 พฤษภาคม 69 เวลา 15 นาฬิกา 30 นาที คนพบเห็นล่าสุดอยู่ในเขตของกรุงทบิลิซีเหมือนกัน พี่น้องเอ๋ย เป็นการติดต่อครั้งล่าสุด แล้วก็เงียบหายไปคือกัน พอวันที่ 15 ปุ๊บ ทางมหาลัยในประเทศอินเดีย ก็เลยประกาศตามหาผู้นี้ ฮ้อนไปฮอดราชทูตประเทศอินเดียประจำจอร์เจียพุ้นนะ เขาเจ้าก็เลยไปสอบไปซอกไปค้น ในที่สุดวันที่ 29 พฤษภาก็พบร่างของคุณหมอนักศึกษาแพทย์คนนี้ลอยน้ำเสียชีวิต อยู่แม่น้ำ แม่น้ำอยู่ในประเทศเพิ่นนั่นล่ะพี่น้องเอ๋ย หลังจากหายไป 15 วัน เขาเจ้าก็สอบสวนตามมาตรา 115 คือกันพี่น้องเอ๋ย กระทรวงมหาดไทยแถลงการยืนยัน ขณะที่ทางครอบครัวให้ข้อมูลว่าก่อนหายไป เขาถูกเจ้าของที่พักเรียกร้องเงินและกดดันอย่างหนัก ประเด็นนี้เป็นเพียงข้อกล่าวอ้าง ว่าซั่นว่า บรรดาญาติๆของนักศึกษาแพทย์บอกว่า เจ้าของที่พักนั่นเรียกร้องค่าที่พัก ถืกกดดันเรื่องเงิน ว่าซั่นว่านั่นน่ะ นี่เป็นข้อกล่าวอ้างของญาติพี่น้องเอ๋ย คนที่สามบัดเนี่ย คนที่สามนี่เดินทางมาจากไอร์แลนด์ ตอนนี้ยังเป็นบุคคลสูญหายอยู่ หาบ่พ้อ เหตุเกิดเดือนมิถุนายน 2569 เขาเดินทางจากไอร์แลนด์มาที่กรุงทบิลิซี จอร์เจียเหมือนกัน พักอยู่ในนั้นประมาณ 1 เดือน เช่าอพาร์ตเมนต์อยู่พี่น้องเอ๋ย กลางดึกวันที่ 21 กรกฎาคม ตี 2 ถึงตี 3 ขาดการติดต่ออย่างสมบูรณ์เลย ก่อนหน้านี้ก็ยังเห็นถ่ายภาพว่าเขาอยู่ที่บาร์แห่งหนึ่ง พี่น้องเอ๋ย กำลังถ่ายทอดสดการแข่งขันฟุตบอลอยู่ ของวันที่ 21 กลางดึกวันที่ 21 น่ะ ตี 2 ตี 3 น่ะ หลังจากนั้นก็บ่ได้พบการติดต่ออีกเลย ทั้งพี่สาวและแม่ทูนหัวก็เลยไปแจ้ง ล่าสุดก็ยังไม่พบตัว ยังเป็นบุคคลสูญหาย ขาดการติดต่อแล้ว 9 วันพี่น้องเอ๋ย แล้วก็บ่มีการแถลงการณ์จากตำรวจหรือว่าสื่อหลักของจอร์เจีย ว่าพบตัวแล้วหรือยัง หรือเสียชีวิตแล้ว กันบ่ทันชัดเจนผู้เนี่ยว่าเป็นอะไรทำไมพี่น้องเอ๋ย หายสาบสูญอยู่ คนสุดท้ายก็คือน้องฮารุนของเรานี่เอง หรือว่านายบวรทัศน์ เปงสุข พี่น้องเอ๋ย เดินทางเข้าไปที่พักกรุงทบิลิซี วันที่ 13 กรกฎาคม พี่น้องเอ๋ย หลังจากนั้นก็ขาดการติดต่อเลย ติดต่อล่าสุดนี้วันที่ 13 กรกฎาคม พี่น้องเอ๋ย จนฮอดวันที่ 28 แบบพี่น้องป้องปายอดบ่ลนทนบ่ไหวก็เลยประกาศตามหา เนื่องจากว่าบ่ได้ขาดการติดต่อมา 15 มื้อแล้ว พอแต่ตามหาปุ๊บ พี่น้องป้องปาย นักข่าวทั้งหลายคนไทยในจอร์เจีย เอกอัครราชทูตก็ซอยกันตามหา ในที่สุดจึงได้ข่าวว่าน้องเสียชีวิตตั้งแต่วันที่ 19 เขาเจ้าเอาไปโรงพยาบาล ตำรวจอะไรทำไม เขาเจ้าไปพบศพในโรงแรมวันที่ 19 เขาเจ้าก็เอาไปโรงพยาบาล บัดนี้นี่เขาเจ้าคือบ่แจ้งซะดิ คือในเอกสารนี่เขามีเบิดเด้ ข้อมูลนักท่องเที่ยวนั่น มีพาสปอร์ต มีชื่อที่อยู่ มีญาติพี่น้อง เป็นหยังคือบ่แจ้งไปยังเอกอัครราชทูต อันของไทยซะเด้ ราชทูตไทยนี่อยู่ที่กรุงอังการา ประเทศตุรกี ซึ่งครอบคลุมดูแลประเทศจอร์เจียด้วย เขาเลยสงสัยว่าตำรวจจอร์เจีย โรงแรมในจอร์เจีย แล้วก็โรงพยาบาลในจอร์เจีย เป็นหยังคือบ่แจ้งไปยังเอกอัครราชทูต คือปล่อยให้เงียบหายมาโดนแท้ จนว่าญาติพี่น้องประกาศนำหาเพีย จั่งรู้ว่าเสียชีวิตแล้ว มันเกิดอะไรขึ้น และเกิดเหตุการณ์แบบนี้กับนักท่องเที่ยวสี่คน ว่าซั่นว่านั่นน่ะ มันก็เลยเป็นที่พะวงสงสัย แต่ว่าทางไทยก็จะสอบสวนให้ถึงที่สุดว่าเกิดอะไรกับของฮารุนพี่น้องเอ๋ย ก็ขอให้น้องไปสู่สุคติก็แล้วกันเนาะ ก็เป็นการเดินทางครั้งสุดท้ายของน้อง น้องมีความใฝ่ฝันว่าสิเดินทางไปรอบโลก โอ้ น้องก็ได้ไปหลายประเทศเติบแล้วล่ะ คำแพงอีพ่อ ให้โตไปอยู่แถวเทิงสวรรค์ชั้นฟ้าพุ้นเด้อบัดเนี่ย RIP น้องฮารุนโซโล่ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ